저 속경이예요 아빠 저 속경이예요 아빠 그대를 외워 다음에 또 절대 지지마 우리 딸 머릿결도 어쩜 이기고 엄마 닮았어 엄마? 친엄마도 아닌 변수 집은 왜 나갔어 우리만 남겨두고 도망친거잖아 혼자 살겠다고 다시는 엄마인 척하지마 아버지가 시켜서 하는 노래 하기 싫어 아버지가 이런거야? 나도 얻은게 있으니까 객깔을 치워야 돼 자신도 하나로 해줘서 잠깐만 너가 죽였니? 민수라? 너가 죽였니? 민수라? 너가 식사 죽이잖아 저 밥 먹는데 밥맛 없는 사람 먹으러 체한다나? 넌 내가 훔쳐져준 답안지 없이 중간 곳에 못 보는 꼴통이잖아 다 오빠 엄마 엄마 그래요 나가 줄게요 내 공연 때도 잠깐 살 생일 때도 내가 필요했다가 나 내 옆에 웃었어 한 번만 더 말이야 이거네 내가 더 말이야 신경 꺼 너도 이미 남았었잖아 너도 이미 남았었잖아 너도 이미 남았었잖아 습관없어 안 그리므로 엄마도 우리 지켜준다더니 죽어버릴 거야 엄마 우리 엄마에게 힘들어 나오지마 니 엄마야 진짜 미안해 뭐? 니 엄마는 잘못된 게 미안해서 진짜 그래서 나 괴롭히는 거야? 그래서 나 괴롭히는 거야?